안녕하세요. 오늘 또 멋진 걸 또 보여드릴게요. 어제에 이어 오늘도 요트를 타네요. 저 사람들이. 와, 계속 질주를 하고 있습니다. 이 바람이 세니까, 이야, 바람을 타고 엄청난 속도로 달리고 있습니다. 오늘 바람 많이 부네요. 오늘 어제보다 더. 어제 자전거 타고 저기 한 1.5km 정도부터 바람 타고 이 밑으로 내려오는 거를 쫓아왔는데 못 따라옵니다. 자전거보다 훨씬 빨라요. 오늘은 여러 대가 타네요. 보기에는 저렇게 천천히 가는 것 같은데 실제로 보면 저 속도가 엄청 빠른 겁니다. 와, 오늘 멋진 거 구경 또 다시 하게 되네요. 완전 스릴 넘칩니다 저거. 와, 멋있네요. 이 사람은 지쳤는지 옆방향으로 바람을 저게 타고 또 올라갈 수 있네. 바람 방향으로 가는 게 아니라. 이제 탈 준비한다. 화이팅! 인사해 주네. 오, 이제 시동 걸었습니다. 새카맣게 탄 거 보니까 저 사람들 많이 탄 모양이네. 영 시원찮다. 저 빨간 거 두 대는 엄청 잘 타는데. 이 흰색 이거는 뒤집어지겠는데. 바람을 못 이기는 것 같아. 와, 빨간색들은 저 선수들이다, 선수들. 와, 엄청난 속도로 달려가고 있습니다. 바람을 타고. 아니, 여기서 좀 타면 되지. 구경 좀 하게. 왜 저 위에까지 자꾸 위로 가지? 계속 위로 가려는 모양이네. 가까이 있을 때가 좋았는데. 이 사람들보다 더 빠른 사람 나타났습니다. 보트 타고. 내 동생 재욱이도 이거 가평에서, 경기도 가평에서 수상스키 코치하고 있거든요. 동생도 상당한 실력을 가지고 있는 것 같은데 직접 보지는 못했습니다. 전국체전 4등 했다는데 1등 모자를 가지고 3등 했으면 좋았을 건데 4등 하는 바람에 메달도 못 따고. 강이 크니까 멋지기는 멋지네요. 이런 것도 난이도도 높지만 고급 스포츠라서 일반인들이 하기에는, 쉽게 접근하기에는 조금 어려울 것 같죠. 와, 빨간색 보이나요? 이거 확대하려면은 가로로 영상 볼 때는 확대가 안 되는데 세로로 하면은 확대가 된대요.
와, 빛의 속도로 달리고 있습니다. 저 한 대는. 와, 저 사람 완전 선수. 멋집니다. 와, 가까이서 저 속도감을 한번 찍으면은 실감 나지 싶은데 거리가 너무 떨어져서 확대를 최대한 했는데도 확대가 더 있네. 아, 이건 아니구나. 와, 저 사람들 내려올 때까지 기다리기는 시간이, 와, 빠르다. 오늘은 바람이 더 세니까 더 멋지게 타네, 어제보다. 와, 오늘도 멋진 구경하고 갑니다. 자전거 타고. 오늘 생방해야 되는데 빨리 들어가야 돼서 여기서 방송 끊겠습니다. 감사합니다.